जस्तो या है टिकेट काउंटर रिजोर्टर भर एंट्री हम इार टिकेट लब लगे टिकेटर दाम हल 20 टका। वेलकम टू आर बी ब्लॉग मेरी चेनेल दोस्तों, मैं आँ अभयपुरी आस्था रिजोर्ट लो और मैं अपने लोग आस्था रिजोर्टर गोटेखनी भिउ देखुम, तो अपने थको गोटेबी नतुनको काम स्टार्ट काम भले लगिले तो पानी जो हेलो दोस्तों, ইয়াত আহি ইমানে ভাল লাগিল, ইমানে ডাঙৰ এটা পার্ক আর বহুত ধুনিয়া ধুনিয়া সিন সিনারিৰে ভরা, গতি আপনাদের লগত থাকিব আর লগতে লাইক কমেন্ট সাবস্ক্রাইব প্লিজ করিব। दोस्तों, या হৈছে फूड हाउस, इतना धुनिया धुनिया खाद्य पाए दोस्तों, और केन्टीन खन इमाने परिष्कार, इमाने माने साफ चिकन, माने देखिले अपना निश्चय अपनी खाबले मन जाए। दोस्तों, ये घर बिलाक जे देखी से इमान धुनिया धुनिया कोई हुरु हुरु कोई घर बिलाक जे बनाई से एक्चुअली ये बिलाक हॉल टूरिस्ट ट्रेवलर कारणे बनाई से कोनोबाय जुदे इया टूर करिबो आहे एदिन दुदिन तीन दिन एने कोई जिमान दिन थाकिबो बिसारे इया थकाल लगार हिंतर व्यवस्था आसे इयात, हेकाने इयात नाम दिसे एटुर आस्था नेचर टूरिस्ट ट्रेवल नाम दिसे।
দোস্ত এতিয়া মই আগৰ ফালে গৈ আছো আৰু তাতে আৰু ধুনীয়া ধুনীয়া চাব লগা ঠাই আছে তো আপোনালোকে লগত থাকিব আৰু ইমান ধুনীয়াকৈ খেৰীঘৰটো বনাইছে মানে খেৰীঘৰ মানে বহু বছৰ পিছত আৰু খেৰীঘৰ দেখা পালোঁ ইয়াত আৰু আৰু এইটো চাংঘৰ ছিষ্টেম বনাই দিছে খেৰীঘৰটো ইয়াত বহা ছিষ্টেমবিলাকো বনাই দিছে ইয়াত দুখনকৈ চকী দিছে সবতে একে সব হাউজে এতিয়া বন্ধ কৰি থৈছে খুবেই ভাল লাগিল আৰু এতিয়া ইপিনে চাই আছোঁ দেখোঁ এইটো ৱা ইয়াত দেখোন এচিও লগাই দিছে দেখোঁ এচি ছিষ্টেমো আছে আৰু এই ৰঙা এটা ছাইনবোৰ্ড ইয়াত লিখা আছে অনুগ্ৰহ কৰি ওপৰলৈ নুঠিব বৰ্তমান ইয়াত বন্ধ আছে ইহঁতৰ সেইকাৰণে মই আপোনালোকক ঘৰৰ ভিতৰত মানে দেখাব নোৱাৰিলোঁ আৰু এই বাহিৰৰ পৰাই চাব লগা হ'ল তো হয়তো এইটো জানুয়ারির ফালে এইবিলাক মানে খুলিব বলে এটা ভাবি ধারণা আছে তো মই এই খেৰীঘৰর অলপ ভিউ আপনার মই দেখাই আছো মানে খুবই ভাল লাগিল এই খেৰীঘৰটো আপনার লগত থাকিব থ্যাংক ইউ
দোস্ত এই পুখুরী যে দেখিছে একচুয়ালি এই পুখুরী সদায় পানীরে ভরপুর হয়ে থাকে, কিন্তু কিবা কারণ সিহতর এই পানিবিল আনলোড করবল হল, সেইকাৰণে পুখুরী শুকাই গৈ আছে। আর ইয়াত আকো নতুনক পানি লোড হব, লোড হওয়ার পিছত ইয়াত বর্ষত গোটেবিল চলাচল করব পাৰিব আর বেশিক এনজয় করব। এই রিজর্ট খন চাবলগা একটা ভিউ হব বলে।